మళ్ళీ అడితే ఆ ఓనర్ పోవడం ఓడి తమ్మాయి ఓడి దిగిలా అంటే ఓడి తమ్మాయి మీకు తాము లంకా కోయితే వాటి పోతావి స్లిప్ టెస్ట్ ఇచ్చాండి లంకా కోయితే హరి ఉందాయి పత్రులు దాంట్లో వండపులు అండి ఫోన్ చేంజ్ కరెంట్ అలాంటి ఎంత మీకు కడల పోదు అదే తల్లి తిన్నా బయట అత్త కాపాడినా కాపాడు మీ అవి అత్త కాపాడు దండ అవి అదే మారా లక్షణ ఫోన్ అది మాత్రం కూడా అడ్డుగల తిండి అవి వాకి కష్టమని आया तारा के अंदर वो मैं फोन ने लंका को इतना वहाँ का वो मुझे मैं का आवे ऐसा है कि अभी चिंता नहीं हाँ ये बारी ना सॉरी अब आ वेंडे मत जब पूरी अड़क कर मैं को आज यार करते मारे ना